한 주의 시작인 오늘도 주말만큼 무더운 날씨가 이어집니다. 출근길부터 강한 볕이 내리쬐며 기온이 빠르게 오르고 있습니다. 서울은 벌써 25.7도를 가리키고 있는데요. 한낮에는 29도까지 오르며 어제보다 더 높겠습니다. 대구도 30도 등 대부분 지역의 낮 기온이 30도 안팎을 보이겠는데요. 크게 벌어지는 일교차를 염두에 두셔야겠습니다. 지금 별다른 구름 없이 맑은 날씨 보이고 있습니다. 연일 맑은 날씨가 이어지면서 대기는 메말라가고 있는데요. 서울을 포함한 일부 내륙과 강원 동해안 지역에 사흘째 건조주의보가 계속되고 있어 불씨 관리 유의하셔야겠습니다. 오늘 전국이 서해상에 위치한 고기압의 영향을 받겠습니다. 종일 청명한 하늘 볼 수 있겠는데요. 낮에는 어제만큼 덥겠습니다. 서울, 대전 29도, 강릉 21도, 전주 28도, 광주 29도, 대구 30도까지 오르겠습니다. 내일은 밤한때 중부와 전라 서해안에서 비가 시작되면서 때이른 고온 현상도 주춤하겠습니다. 아침에 서울 16도, 전주 15도, 한낮에는 서울이 24도, 대전 26도, 대구 28도가 되겠습니다. 바다의 물결은 모든 해상에서 1에서 2m까지 일겠고 안개 끼는 곳이 있겠습니다. 이번 더위를 식혀주는 단비가 그치고 주 후반에는 다시 30도 안팎의 더위가 찾아오겠습니다. 날씨였습니다.